హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు హరి ఒంగోలు బుల్స్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ప్రకాశం జిల్లా ఖమ్మం మండలం ఔరంగాబాద్ గ్రామంలో శ్రీ పట్టాభి సీతారామస్వామి కళ్యాణ మహోత్సవం శుభ సందర్భంగా ఈ గ్రామంలో 2 పళ్ళ విభాగం మరియు 6 పళ్ళ విభాగం నిర్వహించడం జరిగిందండి. ఈరోజు 2 పళ్ళ విభాగం నిర్వహించడం జరిగిందండి. ఆ 2 పళ్ళ విభాగానికి వచ్చిన జతండి ఇవి. డిఎస్ఆర్ బుల్స్ దండూరి శ్రీరాములు గారు, బీబీఎల్ బుల్స్ బత్తుల భూపాల్ గారండి. అక్కపల్లె గ్రామం, రాచర్ల మండలం, ప్రకాశం జిల్లా అండి. డిఎస్ఆర్ బుల్స్ దండూరి శ్రీరాములు గారు, కుంటగాడిపల్లె గ్రామం, రాచర్ల మండలం, ప్రకాశం జిల్లా అండి. వారి జతపల్ల గిత్తలు కంబైండ్ జతగా ఈ ఔరంగాబాద్లో ప్రదర్శన ఇవ్వడానికి రావడం జరిగిందండి.